안녕하세요. 전주 일진 보일러 벽난로입니다. 옥정호 뷰가 멋진 주택에 오페라 화목난로를 설치하고 왔습니다. 난로 자리를 정해준 뒤 벽돌을 쌓아줍니다. 원래 에어컨을 두시던 자리인데 에어컨을 옮기고 난로를 두시기로 하셨어요. 보통 스탠드 에어컨을 두시는 자리가 난로 두기 좋은 자리입니다. 난로는 외부에서 연도가 올라갈 자리도 봐야 하기 때문에 위치 선정이 중요합니다. 난로 자리에 에어컨이 있는 경우 에어컨을 옮기고 난로를 설치합니다. 매장 방문 후 고심하여 골라주신 오페라 화목난로를 옮겨주었어요. 설치하면서 생기는 먼지가 난로에 붙지 않도록 포장을 뜯지 않고 진행합니다. 밖으로 연도가 나갈 자리를 잘 확인하고 코어 작업을 진행합니다. 벽체가 두꺼워 시간이 꽤 소요되었어요. 작업 시엔 항상 먼지가 날리지 않도록 청소하며 작업을 진행합니다. 밖으로 나와 코어 작업을 마저 진행합니다. 안과 밖으로 연도를 연결해주고 이중관 연도를 위로 올려줍니다. 연도가 흔들리지 않도록 벽과 잘 고정시켜주고 고급형 역풍 방지기까지 설치한 뒤 연도 사이 빈틈에 내열 실리콘으로 마무리하였습니다. 내부로 들어와 마무리 작업을 진행합니다. 설치 중 먼지가 들어가지 않도록 벗겨주지 않았던 비닐도 모두 제거해줍니다. 마지막으로 주변 먼지들을 다시 한번 청소해주고 고객님께 사용법 및 주의사항을 설명드렸습니다. 옥정호의 경치가 한눈에 내려다 보이는 멋진 펜션 안채에 설치해드린 오페라 화목난로입니다. 10년, 20년을 평생 같이 할 연도를 원하신다면 이중관 연도 설치를 권하고 있습니다. 이중관 연도는 단관에 비해 연도 막힘 현상이 현저히 줄어들고 10년 이상 쓰셔도 연도 좁아짐 현상이 거의 없기 때문입니다. 어떤 연도로 설치하시더라도 건조가 잘 되어 수분 함량이 15% 미만의 참나무를 사용하는 게 제일 중요합니다. 작년 겨울 저희 매장에서 가장 인기 많았던 재즈 콘서트에서 오븐이 작아지고 내실이 커진 업그레이드 버전의 오페라 화목난로입니다. 더 다양한 난로가 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.